హలో ఫ్రెండ్స్, వెల్కమ్ టు సునైన్స్ కిచెన్ అండ్ వ్లాగ్స్. ఈరోజు నవరాత్రుల్లో మొదటి రోజండి. అమ్మవారి అవతారం వచ్చేసి స్వర్ణ కవచాలంకృతాదేవి అవతారం. ఈరోజు నేను క్షీరాన్నాన్ని నైవేద్యంగా పెట్టుకుంటున్నాను. సింపుల్ ప్రాసెస్లో ఎలా చేయాలో చూపించబోతున్నానండి. ఒక హాఫ్ కప్పు రైస్ ఓవర్ నైట్ నానబెట్టుకుని నానిన రైస్ అండి. అవి కుక్కర్లో ఒక ఎగ్జాక్ట్లీ 2 కప్పుల వాటర్ పోసి ఒక 3 to 4 విజిల్ రానిస్తున్నాను. చూడండి, ఇప్పుడు నేను ఒక 3 నుంచి 4 విజిల్స్ రానిచ్చి ఫ్లేమ్ ఆఫ్ చేసేసుకున్నాను. పాలు ఒక 1/2 లీటర్ థిక్ ఫుల్ క్రీమ్ మిల్క్ని కాయడానికి పెట్టేశానండి. పెట్టి ఉడికిన అన్నాన్ని ఈ విధంగా పేస్ట్ లాగా చేసుకుందాము. ఈ విధంగా చేస్తే ఏమిటంటే మనకి గ్యాస్ కూడా ఆదా అవుతుంది. మనం పాలల్లో బియ్యం వేసి చాలాసేపు ఉడకనిచ్చే కంటే ఈ విధంగా చేసుకుందాము. కొన్ని నీళ్లు పోసుకొని ఇలా క్రీమీ టెక్చర్ లాగా చేస్తున్నానండి. ఓన్లీ రైసే అలా మనం చేసామంటే గడ్డలుగా అయిపోతుంది. అందుకే నీళ్లు పోసుకొని క్రీమీగా చేసుకుందాం రైస్ని. ఈ ఉడికిన రైస్ని తీసి మనం ఒక 1/2 లీటర్ పాలు కాస్తున్నాను కదా, అందులో వేసేసుకుందాము. పాలల్లో రైస్ వేసి మనం చాలాసేపు ఉడకనిస్తాము. బట్ ఈ విధంగా చేసామంటే మనకి టేస్ట్ కూడా అదే విధంగా వస్తుంది, గ్యాస్ కూడా ఆదా అవుతుంది. ఈ విధంగా ఒకసారి ట్రై చేయండి ఫ్రెండ్స్. ఇప్పుడు నేను జీడిపప్పు కిస్మిస్ 2 కూడా ఒక 3 స్పూన్లు నెయ్యి వేసుకొని దోరగా వేపి పక్కన పెట్టేసుకుంటున్నానండి. దీన్ని పక్కన పెట్టుకొని చూడండి, చక్కగా ఉడికిపోతుంది. నేను షుగర్ బదులు బ్రౌన్ షుగర్ యూస్ చేస్తున్నానండి. వైట్ షుగర్ బదులు ఒక 3/4 కప్పు వరకు నేను బ్రౌన్ షుగర్ వేసుకొని ఒకసారి మిక్స్ చేస్తున్నాను. అంతా కూడా సేమ్ గ్లాస్తో యూస్ చేయండి ఫ్రెండ్స్. మీరు ఏదైతే తీసుకున్నారో మెజర్మెంట్ కోసం దాంతోనే నేను చెప్పిన కొలతలతో యూస్ చేయండి. బెల్లం కూడా వేసుకోవచ్చండి, కానీ నేను బ్రౌన్ షుగర్ యూస్ చేశాను. ఈ విధంగా బ్రౌన్ షుగర్ అంతా కూడా మెల్ట్ అయ్యే వరకు మనం మిక్స్ చేసుకొని కొంచెం థిక్ క్రీమీ టెక్చర్ వచ్చే వరకు మనం ఉడకబెట్టుకుందాము. యాలక పొడి వేసానండి. జీడిపప్పు కిస్మిస్ ఫ్రై చేసి పెట్టుకున్నాను కదా, నేతితో పాటు వేసేసుకుందాము. ఈ క్షీరాన్నం చాలా రుచిగా ఉంటుంది. ఒకసారి మీరు ఈ విధంగా ట్రై చేయండి. పాలల్లో రైస్ ఎక్కువసేపు ఉడుకుతుంది కదా, దాని బదులు మీరు రైస్ వండుకొని ఈ విధంగా చేసుకున్న చాలా టేస్టీగా ఉంటుంది. నా ఛానల్ కానీ కొత్తగా చూస్తున్న వాళ్ళైతే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ క్లిక్ చేసి ఆల్ క్లిక్ చేశారంటే నేను పెట్టబోయే నోటిఫికేషన్స్ అన్నీ మీకు వస్తాయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.